10 টাকা, 5 টাকা লাভে মাল বিক্রি করি, কাস্টমারে সুবিধা পায়, আর আমরাও সীমিত লাভে ইনশাআল্লাহ আল্লাহর রহমতে আমরা রই যাই। 10 টাকা, 5 টাকা লাভে বেচইন? জি, কেজিতে। আমরা মাল বেশি সেল দেই। আচ্ছা। আমরা মনে করউক্কা 200-250 কেজি মাল সেল দেই, আমরা তো 10 টাকা, 5 টাকা লাভ অইলেও যথেষ্ট। বাঙালি ন্যায্য মূল্য মার্কেট, সুনামগঞ্জ রোড, পাঠানটুলা সিলেট। প্রচুর মাছ এবং মানুষও এরকম। ইগুনতা কত করিয়া ভাই? 500। 500 করিয়া। ও, সুন্দর মাছ। ইটা কত করিয়া? এই ব্লাড কার্পটা কত? 300 টাকা। আর খালি বাউশ? 400 টাকা। কার্পু কত করি বেচো ভাই? 250 করি। আচ্ছা, সুন্দর সুন্দর মাছ আছে। এটা কার? আমি অন দিলাম। বেচরা ভাই। আমার হাজির লোকাল মাছ। তো গজার ইগুন কার বা ভাই? কত করিয়া? কইলো দাম? গজার, সুন্দর গজার, 650 করি গজারের কেজি। আর কমাইয়া কইছি যে আচ্ছা, আচ্ছা। মানুষ আইতা। আচ্ছা, মানুষ আইতা। আচ্ছা, ঠিক আছে। বাজার সস্তা বাজার। সস্তা বাজার। মাছ দেয় মানুষে, সীমিত, 10-20 টাকা লাভে। ওই যে 300 টাকা কেজি, হ্যাঁ। তো ফুটি। ফুটি। 300 টাকা কেজি আছে নি দুনিয়ায়? এটা লোকাল ফুটি ভালো। লোকাল, লোকাল ফুটি ভালো। আচ্ছা। ফুটি 300 টাকা বেচছে, আর কি বাইম কত করি? বাইম বেচো আমরা সবাই মিলে লাই। বাইম। এটা কিতা পাঁচ মিশালি কত করি? এটা বেশি আমরা 400, 500। 400, 500 করি বেশি। জমজমাট কেনাকাটা দর্শক, দেখুন বেচা কেনা জমজমাট। এই পাশে দেখুন বড় বড় বোয়াল আছে। ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আছেন ভালা? এই আইড়গুলা কত করি? আইড়গুলা 800 করি বেচলাম। 800? তো অনেক বেশি দাম বা। আপনি দেখলেন না, আরো তো 700 করে কিনে আনলাম। 750 করে কিনে আনছেন? 750 করে কিনে আনলাম। আপনি আরো তো আসলেন। হয়, হয়। আর ইগুনতা কত করিয়া? এটা কেজি 1200। বাতাসি? জি। বাতাসির দাম 1200 টাকা। আরো কম আছে মামা, ন্যায্য মূল্যের বিক্রি, হ্যাঁ। কেন কম আছে? কেন 1000 টাকা করে পাওয়া যাবে? 1000 টাকা করে। আচ্ছা। এ বাজার হলো 1000 ন্যায্য মূল্যের বাজার। ন্যায্য মূল্যের বাজার। যেটা 1600 বিক্রি অন্য কেন, হ্যাঁ। এটা বিক্রি কেন 1200, 1100 টাকা কেজি। 1100 টাকা। জি ভাই। আচ্ছা, তো ভালা, ভালা, ভালা। চিংড়ি মাছ। এই চিংড়ি কত করে চিংড়ি মাছ? চিংড়ি মাছ মামা, 1100 টাকা কেজি। এটা কোন জায়গার? এটা হলো পাগলা থেকে আনছি। পাগলা থেকে আনছো? লোকাল মাছ। আর ইগুনতা কত করিয়া? এগুলো 800 করে কেজি। 800? জি ভাই। আরো কম আছে। আর ইগুনতা ছোটগুলা? ছোটগুলা ভাই, 600 করে কেজি। আর গুলশা পাবদা কত? গুলশা ভাই, 650 করে। 650? জি ভাই, এটা একবারে অরিজিনাল আউরের মাছ, লোকাল। ও আচ্ছা। আর ইগুনতা কত? কেজি আপনার বেচলাম 600 বেচলাম, ন্যায্য মূল্যে। দেশি কই। দেশি কই 600? অরিজিনাল দেশি কই আপনার? একবারে নিলে মামার, ও আপনার বেচার দাম 500 কই দাম। 500 করি। 500। আর আপনার দেশি পাইপটা আছে, আপনার বেচাম 400 করি। 400 করি। জি, জি, দেশি পাইপ, অরিজিনাল দেশি পাবদা। দেশি পাইপটা 400 করি বেচলাম। আচ্ছা, কইলসা কত করিয়া? কইলসা 350। 350। টাকি কত বেচরায়? 300। 300 টাকা টাকি। সুন্দর মাছ। চমৎকার মাছ। এখানে ন্যায্য মূল্যের বাজার। এখানে মাছ কিন্তু প্রচুর। এই বোয়াল কত করি বেচরা? 300 করি ভাই, ভাই। 1100 করি কিনে আনছেন? 1200, 1150 পাইলে। 1150, 1200 দিয়ে বেচিলিবা। বড় বড় বোয়াল দর্শক। পাশে অনেক মানুষ, মানুষ দেখায়, মাছ দেখায়, সুন্দর সুন্দর মাছ। ইগুনতা কত করিয়া? 400 টাকা। সুন্দর মাছ, শোল মাছ, বিলের মাছ, সব বিলের মাছ, হাওরের মাছ। দর্শক, বড় বড় বোয়াল, সব জায়গায় বড় বড় বোয়াল। ওই পাশে দেখুন মাছ আর মাছ। দেখি এটা। ইগুনতা কত করি বা ভাই? পুঁটি বেচলাম 200, 180 কেজি। 180, 200 টাকা। আমরা 10 টাকা, 5 টাকা লাভে মাল বিক্রি করি, কাস্টমারে সুবিধা পায়, আর আমরাও সীমিত লাভে ইনশাআল্লাহ আল্লাহর রহমতে আমরা রই যাই। 10 টাকা, 5 টাকা লাভে বেচেন? জি, কেজিতে। আমরা মাল বেশি সেল দিই। আচ্ছা। আমরা মনে করউক্কা 200-250 কেজি মাল সেল দেই, আমরা তো 10 টাকা, 5 টাকা লাভ অইলেও যথেষ্ট। 1200 টাকা অইছে, আমরাও তো বেশি লাভ টুকাই না। আচ্ছা। কাস্টমারও না আরাম পায়। আরাম পায়। জি, জি, টাটকা মাছ। আনইন কই থাকি মাছ? আমরা আনি নামাকাজি থাকি, পাগলা থাকি, কাজীবাজার থাকি, বিভিন্ন সাইড থাকি যত আওর বাওরর মাছ আছে, হ্যাঁ, আমরা অনো লইয়া আই। আচ্ছা, ঠিক আছে। আর যে কোনো মাছ আপনারা যে কোনো বাজার থাকি, সিলেট মহানগরীর যে কোনো খুচরা বাজার থাকি এনো মাছ কেজিতে 150-100 টাকা কম। 100। বোয়াল মাছ লউক্কা, ঘাঘট লউক্কা বা যে কোনো মাছ লউক্কা, আর আমরা সীমিত লাভে মাল বেচি। আচ্ছা, আচ্ছা, খুব ভালা। ভাইর নাম কিতা? আমার নাম মধু মিয়া। মধু মিয়া। আচ্ছা, মধু ভাই, ইগুনটার দাম কত তেলাপিয়া? তেলাপিয়া বেচলাম ভাই 200। 200 টাকা? জি অয়। ইটা সাইজ অইলো কেজি 200 গ্রাম। কেজি 200 টাকা। আর ইটা কত করিয়া? ভাইয়া, এগুন আপনার ও 500 করি বেচলাম, লাইয়া মাছ। 500 টাকা করি? জি, জি, জি। ইটা চালানি ফ্যাক্টরি নেয় কি 600 টাকা কেজি, এই যে লাইয়া মাছটা। ও আচ্ছা, আচ্ছা, সুন্দর মাছ তো। এগুন কত করিয়া বেচরা? এগুন বেচলাম দাদা ভাই আপনার ও 500 করি, 600 করি ওলা। 500-600 করিয়া বেচরা। আচ্ছা, আচ্ছা, খুব সুন্দর মাছ। জি, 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 জি। ইটা কত করিয়া? ইটা ঘাস কাপ, ইটা আমরা বেচি 250, 240। 250, 240 করিয়া কেজি, হ্যাঁ? ওটা বেচি 220। ওই না, ধরছি সবরেউ। সবরেউ দেখাইলাম। আজকে সন্ধ্যা 7টার সময় দেখাইমু। আপনি সাক্ষাৎকার দিতে নি? সন্ধ্যা 7টার সময় দেখাইমু পুরা ভিডিও। জি, জি, কইতাম না। কোনটা কত করি? এই যে আপনার 500 ওলা বেচলাম, 400 বেচলাম। 500, 400? জি, জি। আচ্ছা। কি আইরটা কার? এই আইরটা আমার। আইর আপনার নি? জি, অয়। কয় কেজি এটা আইর? এটা আপনার 2.5 কেজি। 2.5 কেজি? জি, জি, জি। কত করি বেচতা? এটা আপনার মনে করো 1000, 1100 ওলা বেচি। বেচিলে এটা? কেজি, হ্যাঁ। কোন জায়গার আইর ইগু? এটা আপনার ও লামাকাজি থাকি আনছি। লামাকাজি থাকি আনছেন? জি, জি, জি। ও আচ্ছা, লোকাল। লোকাল। ঠিক আছে ভাই। জি, জি, thank you. ধন্যবাদ। ধন্যবাদ। আবার দেখে আসি দর্শক। ভ্যারাইটিস দেখতে অনেক মাছ, প্রচুর মাছ, প্রচুর মাছ। মানুষও আছে দেখুন, মানুষও বাজার করতেছেন দেখুন, মানুষ অনেক। খালি বয়সে কিন্তু কত করি ভাই? 400 করি বেচলাম, মাত্র 400 টাকা। নদীর খালি এরা। আর বড় বোয়ালটা কত? 1000 টাকা কেজি, 5 কেজি ওজন। সুন্দর, সুন্দর মাছ। পাবদা কত বেচলা? 400, 350 টাকা করে পাবদা। এগুনটা কত? 350, 400, 350। আর এই বড় ইয়ে কত করি? একবার 450। হ্যাঁ? 450 গুলশা? খালি গুলশা নেওয়া যাইব নি? ভ্যারাইটিস নিতে হইব। সমস্যা কোনটা? হ্যাঁ? গুলশা নেওয়া যেত না আলাদা করিয়া? আচ্ছা, পুরা সব নিতে হইব। জি ভাই। আচ্ছা, এই বোয়াল কত করিয়া? বোয়াল 550। 550। জি, 550। দর্শক, প্রচুর মানুষ এবং মাছও প্রচুর। এই পাশে দেখাই আপনাদেরকে, এই পাশে রিঠা আছে, রিঠা এবং বাইশ। কোনটা কত করি ভাই? 650 করি। 650। বড় বোয়াল আর আইর। আইরটা কত? 1000 টাকা। আর এই বোয়ালটা কত? বোয়াল 10 কেজি সাইজ কত? 1000 করি। গজার আছে, ইয়ে আছে, গজার না, শোল। শোল না? শোল কত করিয়া কেজি? 600 টাকা কেজি। এই দেখো, আইর আছে, গুলশা আছে, গুলশা দেখাই, বিশাল বড় বড় গুলশা। এটা কোন জায়গার গুলশা ভাই? শাশুড়ি। কত করি এটা গুলশা? গুলশা 600 টাকা কেজি। 600 টাকা গুলশার কেজি। বিশাল বড় বড় সাইজ। 500 রাখিল গা। হ্যাঁ? না বা। 500 রাখতে পারবে না। রাখিল 500। না ভাই। কিরা মুরব্বী? 500 রাখতা নায়? কম অই যায়। বড় গুলশা, 400 নিবা ভাই। মাছ ভালা নি? আমার 1 কেজি দিলাম। দর্শক, আপনাদেরকে দেখাই, এটা হচ্ছে পাঠানটুলা মাছের বাজার। দেখুন, ওই মাথা পর্যন্ত মাছের বাজার, প্রচুর মাছ। চিন্তা কত করি ভাই? 600। আর চাপিলা কত করি? 500। ওলা কত করি বেচরা ভাই এটা? কত করি? 300। আর পুঁটি মাছ কত করি? 350। 350। এগুনতা কত টাকা ভাই? কেজি 800। কেজি 800 টাকা।